ครับผมพี่น้องครับ โอ้ย กับอีสานบ้านข่อยเอง ได้หยังแน่หรอป้า ได้หยังแน่ กบกับปลา ปลากับเขาดี เฮ้ย ปลากับเขาดี โอ้ นี่ห้าหกตัว กบใส่ตุ่ม บักกบเฒ่าได้ตัวหนึ่ง ปีจักตัวนั่น โอ้ งู ได้งูความพี่น้อง ได้งูความ มันตายบ่เรียน จักตายบ่ตายแล้ว กินได้บ่บุนี่ ลองกินเบิ่งบ่สันงู ได้เหี้ยหยังเอา โอ้ ปลาก็มี คือบ่ออกปลาบาดนี่ ฮะ คือบ่เอาปลาออก เอาที่ไหนออก โอ้ย ปลาบ่ทันตายเนาะ ปลาดุกนา เอาออกทำไม โอ้ยฮะ ว่ามันเอา ว่า กบพี่น้องผม กบเอฟของพ่อใหญ่หาปัน ไปยามบ่เอิ้นบ่บอกเลย ได้จักตัว หนึ่ง สอง สาม สี่ ห้า แต่ว่าบักกบเอฟคือตัวนี้เนาะพี่น้องเนาะ ได้กบเฒ่าตัวหนึ่งพี่น้อง ได้กบเฒ่าตัวหนึ่ง สุดยอด พุ่นนะ เอาเข้าใส่ล่ะ เอาลงไป เออ แนวใดพี่น้อง เอาไปขายถอนตัวคันแนวนี่ เงียบจักหลังเย็น เงียบ เอ้ย ห้าหลังก็มาสั่งได้หลายปานนี้ครับ เงียบห้าหลังพี่น้อง เขาพยายามมาบางหัน ใส่อยู่หน้าพุ่นละติ บ่เหลือดิ โอ้ย พอเยสมบูรณ์ มองหน้าพยานรุ่น โอ้ ใส่สาบ่ เนี่ย มาเบิ่ง ได้คือลาวบ่ บ่ มาเบิ่งกบเฒ่า เซียนน้อยครับ เซียนน้อยสิมาศึกษางาน โพดคักบ่เจ้าว่า สนใจแต่ตัวนี้เลย ข้อยอยากไปเจียมใส่บวบบ่ โอ้ย แซ่บขนาด ฮะ นี่ ดึงขาไว้เลยบาดมึง ฮะ ดึงขาไว้เลย พาไปลองเฮียไปวะ ไปไส ไปหม่องใด ไป ยิงในห้วยไหม เมื่อคืนมีเฮียอยู่เลย เฮียออกมาแล้ว ไปล่องเรือกลางคืน ล่องยิงกบนะ อยากได้สูตรแบบจะไปใส่นี่ไหม เจ๊ เอาปลาไป โอ้ ตัวนี้ ว่าออกสิขังไปยังสี่บ่นี่ บ่ออกบ่นี่ โอ้ย ก็บ่ไหว โอ้ย กบเฒ่าแม่ ได้ ซ่อนเด้ หาดัง ไปเอาปลาไปก่อนเด้อ พูดเอาไว้ มา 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 เอาปลามาพี่ เอาปลา แล้วก็พูด เห็นบ่ โอ้ย เอาซ่อนบักกบเอียบนี่พี่น้อง โอ้ ขึ้นนวล เชี่ยตรงนี้ แล้ว ใส่ปลาก็ได้บ่เย็น โอ้ ปลาก็ได้พี่น้อง ปลาขวานดินี่ คันเดาบ่ผิด ปลาขวาน เปิด เสียน้ำใส่มันจังบ่ตายตัว น้ำ เออ ใช่จ้ะ เอานี้ เออ ปลาก็ได้พี่น้องผม เบิ่งผู้ใส่อีกก่อนนะ สภาพร่างกายบ่ได้พร้อมอีหยังเลย แต่ว่าเก่งคัก เอาขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยเองพี่น้องผม ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไปบ่มีขออภัยเด้อพี่น้องเด้อ มื้อนี้พาพี่พาน้องมาเบิ่งพ่อใหญ่ปันใส่ตุ้ม ใส่แงบกบ โอ้ย อ่อนซ้อน กบมันเป็นกบนาล้วนๆ บ่แม่นกบเลี้ยงพอตัวเด้พี่น้อง โอ้ กบ เจอกบเฒ่า เจอกบเฒ่าตัวหนึ่งเข้าไป โอ้ กบนั่นน่ะ โดยเฉพาะครับพี่น้อง บักเอฟพี่น้อง เอ้า ขอบคุณครับ สวัสดีครับ